พี่น้องสวัสดีจ้า แม่หมายอุดรพาพี่น้องมาเก็บอันในผักกาดพี่น้อง ในผักกาดอาข่าน่ะ ตระกูลผักกาดจ้า หาได้กลับไทยปีนี้เนาะพี่น้องเนาะ ผู้ใดอยากได้ก็บอกซื้อมาเด้อจ้าพี่น้องเด้อ แจ้งมาจ้าพี่น้อง ในผักกาดจ้า ผักกาดคลิปนี้แม่หมายอุดรเก็บไปแล้ว มันอยู่ท่งนาคือเก่าเหรอพี่น้อง นี่มันแก่จ้า เบิ่ง สิให้เบิ่งพี่น้อง ตรงไหนเอาไปตากแดด อันแดดไว้จักหน่อยพี่น้อง นี่มันเม็ดอยู่ มันสิมีเม็ดอยู่ข้างในจ้านี่ พี่น้องเห็นบ่ สิมีเม็ดอยู่ข้างใน แก่แล้วพี่น้องนี่ แก่แล้ว กับในผักเสี้ยนพี่น้อง จ้า ฉันเก็บไป หลายๆ เติบอยู่เด้นี่พี่น้องนี่ เติบ เดี๋ยวไปเก็บอันผักเสี้ยนกันต่อนะพี่น้องเนาะ ในผักกาดพี่น้อง ผู้ใดมีที่ปลูกได้สบายเลยเนาะพี่น้องเนาะ แม่นบ่จ้า ผู้ใดมีที่ปลูกได้สบายเลย แม่หมายอุดรยังบ่มีที่มีทางเลยพี่น้อง เมียฝรั่งห่างๆ จ้า พุ่นล่ะ โรคภัยไข้เจ็บหายพุ่นล่ะพี่น้อง จังสิได้คืนเมียหาลูกหาเต้าเนาะ ไปซื้ออันที่ซื้อทาง ให้ลูกให้เต้าเฮ็ดเฮือนเฮ็ดซานอยู่จ้าพี่น้อง อยู่นี่ไปก่อน จักหน่อยจ้าพี่น้อง จะไปตากไว้ ผู้ใดอยากได้บอกมาเด้อ ในผักกาดเด้อ แม่หมายอุดรสิขึ้นชื่อให้ ผักกาดหยัง อันผักกาดอาข่านะพี่น้อง ตระกูลวงผักกาดนะจ้า มันแก่แล้วพี่น้อง ฉันก็มาเก็บ ผักเสี้ยนก็แก่แล้วพี่น้อง เดี๋ยว ผู้ใดอยากได้ก็แจ้งมาพี่น้อง มันกำลังเริ่มแก่จ้ะพี่น้อง มาหักเอาไว้พี่น้อง มันเป็นเม็ดข้างในพี่น้อง เห็นบ่จ้ะนี่ จะเป็น อุ้ย อุ้ย ล้มๆ พี่น้อง ขออภัยจ้ะ กล้องสั่น นี่จ้ะพี่น้อง จะเป็นเม็ดข้างในแก่ออกนี่พี่น้อง ในผักกาดรสชาติขมๆ แซ่บอยู่นะพี่น้อง ฉันว่า ผักกาด ตระกูลผักกาด แต่ชื่อภาษาเยอรมันอาข่า เฮลเล เขาเพิ่นว่าจั่งซี้เนาะพี่น้อง ยากจ้ะ เดี๋ยวไปเก็บผักเสี้ยน หมากผักเสี้ยนกันเนาะจ้ะเนาะ นี่จ้ะพี่น้อง ผักเสี้ยนแก่แล้วจ้ะพี่น้อง แม่หมายอุดรเข้าไปเบิ่งฝรั่งเพิ่นอยู่ เดี๋ยวเด้อ สิให้เบิ่งจ้ะ เข้าไปเบิ่งฝรั่ง คิรานิกซิน ไม่ใช่ว่าแท้ เข้าไปเบิ่งฝรั่งอยู่ว่า โอ้ย เก็บได้ประมาณส่ำใดจ้ะพี่น้อง นี่จ้ะ แก่แล้ว มันสิออกดำๆ พี่น้อง เม็ดมันแก่ พี่เห็นบ่ ย่างคันได้ฮอดท่งอันนั้นนะ แม่หมายอุดรเก็บไปอันก่อนหน้านี้แล้วซุมหนึ่งจ้ะพี่น้อง คิรานิกซิน โมเมนต์ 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 มาหน่อยดึงๆ พี่น้อง กล้องสั่นขอโทษเด้อ ฮัลโหลจ้าพี่น้อง มีคนหลายท่าน มีท่านหลายท่านอยู่ เพิ่นบอกแม่หมายอุดรเนาะ ผู้ใดอยากได้ก็แจ้งความประสงค์มาจ้าพี่น้อง ได้กลับไทยพุ้นล่ะ แม่หมายอุดรสิส่งให้ ถ้าอันสนามบินบ่ทันเปิด การบินบ่ทันได้เปิด พี่น้องเห็นบ่จ้า ดำๆ หมายอุดรก็สิส่งไปให้ลูก ลูกก็สิส่งให้ต่อจ้าพี่น้อง จ้า มันเก็บไปหลายแล้วซุมหนึ่ง หอยอยู่อันเก็บไว้เข้าสวนผักกันละจ้า นี่จ้าพี่น้อง มันแข็ง บ่ได้เอาของเพิ่นหลายเด้อพี่น้องเด้อ เอาพอนี่ล่ะ เอาพออันเฮาอัน นี่ต้องใส่มีดตัดเด้อพี่น้อง คิดเอาโมเมนต์นะ เดี๋ยวเด้อพี่น้อง ฉันหยุดกล้องไว้ก่อน หลายพี่น้อง หลายจ้า เดี๋ยว ต้องใส่มีดตัดเอาจ้าพี่น้อง เดี๋ยวเด้อ ที่ได้หมาหน่อยดึงๆ อย่าหา ฉันย่านรถมาเสียพี่น้อง รถมาแล้วมันแล่นใส่รถนะ นี่หน่อยนี่ แล้วก็มัดไว้พี่น้อง มัดใส่มือฉันนี่ไว้มัน อีหล่า จ้า เก็บเอานั่นล่ะจ้าพี่น้อง ฝากพี่น้องไทยเฮา เอาไปหลายแล้วพี่น้อง ว่าแต่ โอเคจ้าพี่น้อง จ้าพี่น้อง แก่เบิดแล้วจ้าพี่น้อง ขอวางก่อนพี่น้อง แก่เบิดแล้ว ม่วง รอปีหน้าจ้าพี่น้อง เห็นปะ แก่แล้ว คลิปนี้แม่หมายอุดรก็บ่เฮ็ดยาวเด้อ ผู้ใดอยากได้ก็คอมเมนต์มาบอกจ้า มีผักกาดกับผักนี่ล่ะ หรือทักไปที่เฟซบุ๊กก็ได้พี่น้อง พักลี่ชวีวันพี่น้อง เฟซบุ๊ก มาเก็บเอาพอแล้วมั้งพี่น้อง อยู่ในอันพุ้นก็หลาย มีที่เนาะพี่น้องเนาะ มีที่มีทางปลูกจ้ะพี่น้อง แต่ฉันก็อยู่อันเยอรมันนี่แหละเนาะ บ่ได้อยู่ไทยแหมพี่น้อง เดี๋ยวอันขากลับ ตอนกลับสิแจ้งอีกเทื่อนึงพี่น้อง แจ้งพี่น้องอีกเทื่อนึง แต่คอมเมนต์มาบอกไว้ ฉันสิจดชื่อไว้จ้าพี่น้อง นายพันสิงโตเนาะ ก็สิ มันจดชื่อไว้ นายพันสิงโต แล้วก็มีนายผักเสี้ยนผักกาด ว่าหั่นล่ะ เก็บนำกันจ้าพี่น้อง นี่จ้า ประมาณนี้นะพี่น้อง โอเคเนาะจ้าเนาะ มักคลิปนี้กดไลค์กดแชร์แม่หมายอุดรนำเด้อพี่น้องเด้อ เด้อพี่น้อง ขอบคุณทุกการรับชมรับฟังจ้าพี่น้อง ขอบคุณหลายๆ เด้อจ้า สวัสดีจ้าพี่น้อง ถ่ายรูปจักหน่อยก่อน นายผักเสี้ยนพี่น้อง พี่น้องนี่จ้าพี่น้อง ป่าผักเสี้ยนเฮาจ้า ป่าผักเสี้ยนที่เคยเก็บเนาะ มันร่มรื่นจ้า บัดนี้บ่ทันได้อันติดหมากดีพี่น้อง แต่ว่าฉันเก็บอยู่หม่องอื่นอีกพี่น้อง ฉันเก็บอยู่หม่องอื่น หม่องที่มันอันแก่ก่อนน่ะจ้าพี่น้องเนี่ย เนี่ยจ้า ป่าที่แม่หมายอุดรมาเก็บเนาะ ป่า พี่ ปู๊น ขึ้นไปพุ้นแม่นเบิดจ้า ผักเสี้ยนพี่น้อง พุ้นจ้า นี่ แบบนี้ก็แม่นพี่น้อง ในลักษณะฝักหมากมันพี่น้อง ลักษณะฝักหมากมัน มันจ้าพี่น้อง รับชมรับฟังในคลิปแล้วจ้าพี่น้อง ผู้ใดอยากได้ก็แจ้งมานะจ้าเนาะ มันเก็บไปแล้วกำหนึ่ง มาถ่ายพี่น้องเบิ่งอีกจ้า โอเคจ้า แม่นเบิดพุ้น มีแต่ผักเสี้ยนพี่น้อง มีแต่ผักเสี้ยนเต็ม ก็ที่เฮาเคยมาเก็บน่ะ สองสามเทื่อพี่น้อง หม่องนี้หม่องเดียวจ้า แม่นเบิดเด้อพี่น้อง ขึ้นไปทางพุ้น แต่บ่ทันได้แก่ทางนี้พี่น้อง โอเคจ้าพี่น้อง